สิมาเล่าประสบการณ์ของพ่อใหญ่ท่านหนึ่งเนาะ ที่ผมเคยไปหลิ้นนำเพิ่น และเพิ่นเล่าประสบการณ์ที่เพิ่นไปหาปลาอยู่แม่น้ำอันหนึ่งอยู่หลังภูถ้ำพวงเนาะ เพิ่นว่าแดนนั้นก็เป็นแดนศักดิ์สิทธิ์ เพิ่นว่ามีสิ่งลี้ลับหลายอย่างที่บ่คาดฝัน เพิ่นว่า เอ้า เดี๋ยวมาเริ่มเล่ากันเลยครับ ในมื้อนั้นหั้น พ่อใหญ่ลาวก็สิได้ไปหาปลาเนาะครับ มีเพื่อนลาวประมาณสามสี่คน ลาวชวนกันไปเนาะครับเนาะ ในกลางวันมื้อนั้นก็ พ่อใหญ่ลาวก็ชวนหมู่ลาวเรียบร้อยเนาะครับเนาะ เพื่อจะเตรียมพากันไปหาปลาเนาะ ก็เตรียมอุปกรณ์เป็นแหเป็นมองนั่นครับ และก็พอประมาณตกบ่ายมาก็พากันเดินเนาะครับเนาะ เดินทางเพื่อสิมุ่งหน้าไปภูถ้ำพวง ไปในแม่น้ำอันนั้นเนาะครับเนาะ แม่น้ำอันนั้นกับหมู่บ้านนี่ก็ห่างกันไกลเติบแล้วครับผม หนทางมันก็ยากลำบากเนาะ เพราะว่าพ่อใหญ่ลาวก็ได้เดินหนทางไปเนาะ เดินทางไป เพื่อจะผ่านทุ่งนาแล้วก็ผ่านป่าเนาะครับเนาะ ผ่านป่า ผ่านดงหลายๆ บ่อนเพื่อสิไปในแม่น้ำแห่งนั้น พอผ่านป่าไปแล้วก็พ่อใหญ่ลาวก็จะขึ้นภูเนาะ ขึ้นภู เพราะว่าภูนี่มันก็ชันเนาะครับเนาะ ทางขึ้นนี่ก็จะเป็นทางขึ้นทางเดียวเนาะครับ ให้ทำการขึ้นไป พอฮอดหลังเขานี่มันก็จะเป็นเดิ่น เป็นพะลานหินอยู่บริเวณนั้น พ่อใหญ่ลาวก็ทำการเดินไปเรื่อยๆ เนาะ ก็มันจะเป็นป่าอีก ป่าอีก หลังเขาน่ะเป็นป่า เพื่อจะผ่านป่าไปอีก พอผ่านป่าแล้วก็จะฮอดแม่น้ำนั่นนะครับผม เพราะว่าแม่น้ำอันนี้มันอยู่ในกลางเขาครับ เพราะว่าแม่น้ำมันอยู่ในกลางเขาเนาะ มันจะมีภูสองอันเนาะครับเนาะ ภูสองอันแล้วมันจะมีแม่น้ำอยู่ตรงกลางเนี่ยนี่ แต่ภูตัวนี้มันจะเป็นภูถ้ำพวง ภูตัวนี้ผมบ่รู้ชื่อกันเนาะ ภูยังบ่แน่ใจเนาะ ต้องไปศึกษาอีกครับผม พอไปฮอดแล้วก็ พอลงไปฮอดแล้ว พ่อใหญ่ลาวเว้าว่า ลาวก็ได้ทำการหาปลาเนาะ น้ำน่ะก็ใสใสเด้ครับพี่น้องเนาะ ใสอีหลีนะครับ ลาวว่าน้ำเนี่ยนะใส มันเหมือนน้ำคำมันไหลออกมา มันก็เลยใสครับพี่น้อง พ่อใหญ่ลาวก็ได้ทำการโดดลงไปเบิ่งเนาะ ยังบ่ฮอดครับพี่น้อง คิดว่าน้ำมันตื้น ลาวว่า แต่ได้ไป 10 เมตร ลาวว่า ปลานี่ก็หลายหลายเลยพี่น้องเอ้ย ปลาน่ะ หลังจากนั้นพ่อใหญ่ลาวหาปลาได้แล้วเนาะ กับหมู่ลาวสามสี่คนเนี่ยก็พากันเอาปลาเพื่อจะขึ้นมาทำกินในตกเย็นมาแล้วก็ เพื่อจะได้ทำการทำกับข้าวกับน้ำ เอาปลามาก็ พ่อใหญ่ก็เลยได้บอกหมู่ว่า พากันไปหาฟืนมาเด้อ เพื่อสิมาดังกองไฟใหญ่ๆ เพื่อไล่ยุง ลาว เพื่อไล่สารสัตว์ แล้วก็ดังทำกับข้าวพร้อม ลาวเลยว่า ลาวก็เลยบอกว่า ห้ามแก่ไม้ ห้ามตัดไม้เด้อ ลาวว่า เอาสิ่งที่มันตกอยู่ในบริเวณนั้นที่มันตายแล้วนะ ที่มันตก พากันหักเอาเด้อ ห้ามแก่เด้อ ลาวว่า ห้ามแก่เด้อ ลาวว่า ห้ามตัดต้นไม้เด้อ ลาวว่า เพราะว่ากลางเว็นนั้นตัดได้ กลางคืนนั้นตัดบ่ได้ ลาวว่า เพราะมันก็ตกเย็นแล้วเด้ ประมาณ 4 โมง 5 โมงเลย อยู่บ้านเฮามันมืดเด้ บริเวณนั้นเนาะ มีพ่อใหญ่อันหนึ่งมาท่านี้ ที่เพื่อนไปนำกันนั่นแหละ อยากลองดีมั้งมาท่านี้ เพราะว่ามันสิมีสิ่งลี้ลับ ลาวว่าแนวนี้ ข้อยอยากลองดีมั้งนะเนาะ ลาวบอกบ่ให้แก่พดไม้ แก่ไม้ บ่ให้ตัด พ่อใหญ่ลาวก็ทำการแก่ไม้ ครัวครัวออกมา คันเพราะว่าเสียงมาทางข้างนี่ ครัวครัวครัว โอ้ย ยังคิดว่าเป็นหมู่เขาบ่จักเลย เดี๋ยวเบิ่งหมู่ก็นำไปหน้าแล้วบัดนี้ มากันสองคนเนาะ มาเอาฟืนเนาะ หมอนั่นก็ไปก่อน เสียงโคกโคก แฮงลาก แฮงลากยังได้ยินบัดนี้ แฮงลากยังได้ยินบัดนี้ เสียงขึ้น ลาวก็เลยหยุด หยุดแฮงยังลากมานำอยู่ เพิ่นก็เลยจับแล่นบัดนี้ จับแล่นไปหาหมู่นะ อันนี้ลาวก็ว่าหั่นเด้ว่า เว้าแล้วบ่ฟังความกัน เจอดีจนได้แล้วเด้ พ่อใหญ่ลาวว่า เพราะว่า มันสิเฮ็ด มาฮอดแล้วก็พากันมาดังไฟ คือมันเฮ็ดเป็นสิ่งต่างๆ ว่า เป็นเสือพี่น้อง เป็นเสือ เป็นลิง เป็นนั่นนะ มันเฮ็ดมาใส่สิ่งต่างๆ มันแล่นมาใส่มุมนั้น มุมนี้ มุมนั้น มันวนอยู่บริเวณนั้น ข้าวน้ำตามปลาก็จนเกือบบ่ได้กินพี่น้องเอ้ย มันวนอยู่ ลาวว่า มันเฮ็ดใส่ก็ต้องจำใจอยู่ในบริเวณไฟนะ เพราะว่าพ่อใหญ่ลาวก็มีของดี มีวิชาอยู่ในโต ลาวว่า ลาวก็บ่ค่อยย้านบ่ปานใดเนาะ แต่หมู่คู่หั่นติไปเฮ็ดนี่ ลาวว่า ก็ย้านเด้ ลาวก็เลยว่า พ่อใหญ่ลาวก็ทำการแบบว่า หยังของลาว ลาวก็บ่รู้เป็นสายสิญจน์วงหยังไว้นะ เพราะว่าลาวก็เตรียมมาไว้ คดของป่าเพิ่นก็เลยว่า พ่อใหญ่ลาวก็ได้ทำการเนาะ ทำการร่ายมนต์อิหยังให้เรียบร้อยจั่งซี้ ค่ำคืนนั้นก็จะบ่ได้นอนเบิดคืนพี่น้องเอ้ย พ่อใหญ่ลาวว่า มันมาเบิดคืนเลย มุมนั่นมุมนี้ มันแล่นมาใส่แล้วก็เฮ็ดเสียงเป็นเสียงเสือ เสียงลิง เสียงคน เสียงคือแม่ญิงเอิ้นหานี่ก็มีลาวว่า เสียงผู้แสบผู้สาวเอิ้นมาก็มี เป็นผู้สาวก็มีลาวว่า มันมาเบิดคืนนะ ลาวว่าคันดวงจิตบ่แข็งนี่เสร็จแท้ๆ พ่อใหญ่ว่า พวกนั้นน่ะก็พากันจิกหัวโต่งผ้าห่มย้านเนาะ นั่นแหละ ลาวว่า อยากลองดี บอกแล้วเด้ว่า ผืนป่าแห่งนี้มีสิ่งลี้ลับหลายอย่าง ลาวว่า คืนนั้นก็บ่ได้นอนเบิดคืนพุ้นพี่น้องเอ้ย ตอนเช้ามาบัดนี้ สิ่งต่างๆ ที่บริเวณน่ะเป็นฮอยเสือ เป็นฮอยต่างๆ เนาะ สิเป็นพวกฮอยตีนเสือ ฮอยตีนลิง ฮอยตีนคนก็ยังมีพี่น้องเอ้ย ลาวว่า มันเฮ็ดใส่แต่ละอย่าง มันเฮ็ดให้เฮาบ่ให้เข้ามาอีกรอบหน้านั่นนะ มันบ่ให้ลองดี แล้วก็หลังจากตอนเช้านะก็พากัน ปลาก็ได้บ่ได้หลายดอก ได้น้อยเดียวหนึ่ง ก็พากันเอาเมือพี่น้องเอ้ย ลงเมือ พากันย่างลงเมือ ย่างลงเมือ พ่อใหญ่ที่ไปลองดีหั่นก็จนเป็นไข้หัวโกน บ่ได้นอนตั้งเท่าใดคืน เพื่อสิได้ดีพี่น้องเอ้ย นี่แหละเขาว่าสิ่งต่างๆ ในป่าดงลึก ต้องระมัดระวัง บ่ให้ไปลบหลู่สิ่งต่างๆ เนาะ เขาเรียกว่าผีป่าพี่น้องเอ้ย ผีป่ามันเป็นเจ้าถิ่นอยู่ตรงนั้น บ่ให้หวงของ พ่อใหญ่ลาวว่า มันหวงของของมัน เป็นสถานที่ของมัน แล้วมันบ่ให้ไปลบหลู่ มันบ่ให้ไปทำอิหยังสิ่งต่างๆ ของมันเนาะ เอ้า เรื่องผีป่าแห่งภูถ้ำพวงในแม่น้ำข้างหุบเขาก็มีส่ำนี้แหละครับผม พ่อใหญ่ลาวเล่าให้ฟังส่ำนี้ ยังมีเรื่องดีๆ หลายอย่างที่พ่อใหญ่ลาวเว้าให้ฟังเนาะครับเนาะ เดี๋ยวมาเล่าให้พี่น้องได้รับชมอีกครับ ขอบคุณหลายๆ เด้อครับ ที่มาให้การรับชมคลิปบ่าวเอกบ้านฝางครับผม ขอบคุณหลายๆ ครับ สวัสดีครับ